بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ހުރިހާ ކުދިންނަށްވެސް އެދުރުގެ ޕްރޮގްރާމަށް މަރުޙަބާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ޕްރޮގްރާމަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އާއްމުކޮށް ކިޔާ ކުށްތައް ބަޔާންކޮށްދީ، ރަނގަޅަށް ޤުރުއާން ކިޔެވުމަށް އެހީތެރިވެދިނުމަށްޓަކާ މި ފައުންޑޭޝަނާ އުރީދޫ ގުޅިގެން ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ ކިޔެވުމުގަ އާއްމުކޮށް ކިޔޭ ކުށްތައް، ގޯސްކޮށް ކިޔޭ ގޮތާ، އަދި އެ ކުށްތައް ރަނގަޅުކޮށްދީ ރަނގަޅަށް ކިޔާނެ ގޮތްތައް ބުނެދޭނެ. އެގޮތުން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފާ ވަނީ ސޫރަތުލް ފާތިޙާ އަދި ސޫރަތުލް ޟުޙާގެ ތިރީ ސޫރަތްތައް. މިއަދު އަހަރެމެން ކިޔަވާނީ ސޫރަތުން ނަޞްރު. މި ސޫރަތަކީ މަދަނީ ސޫރަތެއް. މި ސޫރަތުގައި އެކުލެވިގެން ވަނީ ތިން އާޔަތް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. ފުރަތަމަ އާޔަތުގައި ހިމެނޭ إذا جاء. މި ކަލިމައިގައި ހިމެނޭ إذا، މި ޛާލްގެ ބަދަލުގަ އަހަރެމެންނަށް ބައެއް ފަހަރު މި އިވެނީ ޒަވިޔަނީގަ ނޫނީ ޒެޑް ސައުންޑް މި އަންނަނީ އިޒާ. ވަރަށް ފަސޭހައިން ކިޔަން އިޒާ. އެކަމަ އޭގެ ބަދަލު ކިޔަންވީ ޛާލް. إذا، إذا جاء. ދެވަނަ ކަލިމައަކަށް މިއޮތީ نصر. نصر، ނޫން، ޞާދް، ރާ. މިތަނުގެ މި ޞާދްގެ ބަދަލުގަ ބައެއް ފަހަރު އަހަރެމެންނަށް މިވެނީ ސީންގެ އަޑު. އެއީ نصر. ވަރަށް ފަސޭހައިން ބަދަލުވެގެން ދާ އަކުރެއް ޞާދް ސީނަކަށް. އެހެން އަދާ ކުރާއިރު ވިސްނަންވީ ހުރިހާ ކުދިން ވެސް ޞާދް نصر، ނޫނު ބަރު ނުކޮށް ޞާދް ބަރު ކުރަންވާނެ. نصر. ދެން މި އާޔަތުގައި ހިމެނޭ އަނެއް ކަލިމައަކީ الفتح. فتح. އަދާ ކުރަން ކުޑަކޮށް އުނދަގޫ ތާ ސުކުން. ތާގެ މިއޮތީ ސުކުނެއް. އެހެންނަމަވެސް ބައެއް ފަހަރު ކިޔުމުގެ ވާގޮތަކީ ފަހަތުގަ ދެން ޖެހިގެން އޮތް އަކުރަކީ ހާއެއް ކަމަށްވާތީ. ހާގަ އޮތީ އުބުފިލި. އެހެންވީމަ ވަރަށް ފަސޭހައިން ތާ ސުކުން އުބުފިއްޔަކަށް ބަދަލުވެގެން ދަނީ. އެހެންވީމަ މި ކިޔެނީ ފަތު، ފަތުޙް. އޭގެ ބަދަލު ކިޔަންވީ ފަތް. ފުރަތަމަ އަދާ ކުރަންވީ ފާގެ އަބަފިލިން ތާ ސުކުން. فتح. فتح، فتح. والفتح. މި ދެވަނަ އާޔަތުގައި ހިމެނޭ އަނެއް ކަލިމައަކީ يدخلون. ހަމަ ކުރިން ބުނެވުނު ގޮތަށް މި ދާލް ސުކުން އަދާކުރުން ބަދަލުގަ ދާލްގަ މި ޖެހެނީ ބައެއް ފަހަރު އުބުފިލި. يدخلون. ރަނގަޅު ގޮތަކީ ޔަދް، ޔާގެ އަބަފިލިން ދާލް ސުކުން އަދާކުރާނީ، ދާލް ސުކުން ޤަލްޤަލާކޮށް. يدخلون. ދެން އެއް ކަލިމައަކީ أفواجا، أفواجا. މި ކަލިމައިގަސް މި ފާފް، ފާ. މި ކަލިމައިގެ މި ފާ އަދާކުރުމުގަ ހަމަ ކުރިން ވެސް ބުނެވުނު ފަދައިން އުބުފިއްޔަށް އިޝާރާތްވާގެން މިވަނީ. ކީއްވެގެން އުބުފިއްޔަށް އިޝާރާތްވާގެން ވަނީ؟ ފަހަތުގަ ދެން އަދާކުރަން އޮތް އަކުރަކީ ވާވް. ވާވް އަދާކުރަން މި ޖެހެނީ ދެ ތުންފަތް ވައްކޮށްގެން. އެހެންނަމަވެސް މިތަނުގަ ފާ އަދާކުރުމުގަ ވައްވެގެން ނުވާނެ. ފާ އަދާކުރުމުގަ ވައްވެއްޖެ ކަމަށް ވަންޏާ ފާގެ އުބުފިލިއަކަށް ބަދަލުވެގެން ދާނެ. އެހެންވީމަ އަދާކުރާއިރު ވިސްނަންވީ ފުރަތަމަ ހަމްޒާގެ އަބަފިލިން ފާ ސުކުން އަދާކުރަން. أفواجا، أفواجا. ތިންވަނަ އާޔަތުގައި ހިމެނޭ فسبح، فسبح. އަދާކުރުމުން މި ހާގަ މި ސުކުންގެ ބަދަލުގަ ބައެއް ފަހަރު ކުދިންނަށް ކިޔޭނެ فسبحوا، فسبحوا، އުބުފިއްޔަށް އިޝާރާތް ވަނީ. ދެން މި އާޔަތުގައި ހިމެނޭ އަނެއް ކަލިމައަކީ بحمد، بحمد. فسبح بحمد. މި ހާގެ ބަދަލުގަ ކުރިން ވެސް ބުނެވުނުހެން އަޑުފެޅި ހާޔަށް، ފަސޭހަ ހާ، އަހަރެމެން ދިވެހިން މި ކިޔާ ހާޔަށް ބަދަލުވެގެންދަނީ. ބިހަމްދި. އެ ހިސާބުން ކަލިމަ ބަދަލުވެގެން ދާނެ. އެހެން ހުރިހާ ކުދިން ވެސް ވިސްނަންވާނެ މި އަކުރު އެހެން އަކުރަކަށް ބަދަލު ވިޔަ ނުދީ، ބަދަލު ނުވާ ގޮތަށް އަދާކުރުން، އަދި ފިލި އެހެން ފިއްޔަކަށް ވެސް ބަދަލު ނުވާ ގޮތަށް އަދާކުރުން. ތިންވަނަ އާޔަތުގަ ހިމެނޭ އަނެއް ކަލިމަޔަކީ، ވަސްތަޣްފިރް، ވަސްތަޣްފިރްހު. މި ކަލިމަ އަދާކުރުން ވެސް މި ދިމާވަނީ ހަމަ ރާ ސުކުން އަދާކުރާއިރު، ރާ ސުކުންގެ ބަދަލުގަ އުބުފިއްޔަށް އިޝާރާތް ވެގެން ދިޔުން ނޫނީ އުބުފި ވަސްތަޣްފިރު، ފިރުހު އެހެން ކިޔަން އުޅެނީ. އިނގޭ؟ އެހެންވީމަ މި ސޫރަތުގަ ހުރިހާ ކަލިމަތަކަކުން ވެސް ތިކުދިންނަށް މި އެނގުނީ، އެނގުނު އެއްޗަކީ ކޮބާ؟ ބޮޑަށް ސަމާލުކަން ދޭންވީ ކޮން އަކުރަކަށް؟ ކޮންމެ އަކުރެއްގަ ވެސް ސުކުން، ކޮންމެ ކަލިމައެއްގަ ވެސް ހިމެނޭ މި ސުކުން ބަދަލުވެގެން މިދަނީ އުބުފިއްޔަކަށް. އެހެންވީމަ ސުކުންގެ ފަހަތުގަ، ސުކުން އަދާކޮށްފަ ދެން ފަހަތުގަ އަދާކުރަން މިއޮތީ އުބުފިލި. އެހެން ފުރަތަމަ ކަމަކަށް ސުކުން ރަނގަޅަށް އަދާކުރުން، އަދާކޮށްފަ އުބުފިލި އަދާކުރުން. މި ހުރިހާ ކުދިން ވެސް މި ބުނެވުނު ކަލިމަތައް އަދާކުރުމުގަ ރަނގަޅަށް ފިލިތަކަށް ބަލައިގެން ވީހާވެސް ރަނގަޅަކަށް އަދާކުރުމަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.